เกิดอิหยังขึ้นกับอาอาย เห็นข้างนอกคือว่าสดใส แต่ข้างในอาจจะรุมเร้า ย่างมาหาผู้เฒ่าคนนี้ ใช้มือปาดน้ำตาไห้สะอึกสะอื้น สบายดี FC แฟนคลับ โดยเฉพาะ FC แฟนคลับ พ่อๆ แม่ๆ ของน้องอาอาย สกุณพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค สบายดีตอนเช้า หลังสงกรานต์ หลังปีใหม่ผ่านไป 2 มื้อเป็นที่เรียบร้อยแล้ว ก็หวังว่าทุกคนจะกลับเข้าสู่ไปปฏิบัติหน้าที่ ไปการไปงาน ไปเฮ็ดเวียกเฮ็ดวาเนาะ ตามที่แต่ละคนมีอยู่ ท่านผู้ชม บาดนี้มาเบิ่งเรื่องราวของศิลปินตัวน้อยอย่างน้องอาอาย สกุณพรเนาะ เมื่อประมาณ 21 ชั่วโมงที่ผ่านมานี่ ทั้งแม่ปานดำ คำคูณ ทั้งอาอายก็ออกมาโพสต์เกี่ยวข้องกับเรื่องเดียวกัน ท่านผู้ชม เฮาเห็นศิลปินเนาะ หรือว่าคนบางจำพวกหนึ่งนี่นะ จะเป็นศิลปินหรือบ่เป็นศิลปินก็เช่นเดียวกัน เบิ่งข้างนอกอาจจะสดใส อาจจะร่าเริงสดใส โอ้ย คัก เบิ่งคือมีความสุข เบิ่งคือว่าครอบครัวบ่มีปัญหาหยัง แต่ว่าข้างในของเขาบ่มีผู้ใดเดาออก มันจะมีคนประเภทหนึ่งเป็นแบบนี้ ตัวน้องอาอายก็เช่นเดียวกัน เวลาขึ้นเวที เวลาอยู่หน้ากล้อง เว้านัวหัวม่วน ยิ้มแย้มแจ่มใส สร้างความสุขและฮอยยิ้มให้กับแฟนๆ แต่พวกเจ้าฮู้บ่ ข้างในดวงใจอาจจะอมความทุกข์อยู่ก็เป็นไปได้ มื้อวานนี้เองเนาะ เห็นแม่ปานดำ คำคูณ ออกมาโพสต์แบบนี้ มื้อคืนว่าซั่นเด้ มากอดย่า แล้วถามว่า หมายถึงอาอายนะ มากอดแม่ปานดำ คำคูณ และก็ถามแม่ปานดำ คำคูณว่า ฮักอีหล่าบ่ บัดนี้ทั้งแม่ปานดำก็งงเด้ เพิ่นบอกว่าเพิ่นก็งงหน่อยหนึ่ง แล้วก็เว้าหยอกๆ ไปว่า เฮ็ดนำปานนี้บ่ฮู้ซั้นติว่าฮัก แล้วหลานสาวอาอายก็เอามือเช็ดน้ำตา หมายความว่าน้ำตาไหลไห้เลยเด้ แต่บ่ได้ยินเสียงไห้ น้ำตามันไหลออกมาเองเนาะ ย่าก็เลยว่า สิบ่ถามดอกว่าเป็นหยัง แต่สิกอดแบบบ่ถาม บางสิ่งมันบ่มีเหตุผล หรือต้องหาคำตอบ หรืออิหยังมากมาย ส่งพลังดีๆ ให้กันดีกว่าเนาะ ว่าซั่นเด้ เว้นระยะห่างให้หลานตลอด ให้เขาได้ใช้ชีวิตของเขา แต่คอยห่วงใย ดูแลเวลาเขามาหา ดวงใจของแม่ๆ FC และครอบครัวเสียงวิหค ฮักเด้อ ว่าซั่นเด้ ฮักเด้อ คำ ว่าซั่น ฮักในแบบของย่า อาจบ่หวาน บ่คือไผ แต่ก็คือฮักนั่นละ คำ ว่าซั่นเด้ พักผ่อน 1 วัน ขึ้นรถไปกับพ่อจ๋า แต่บ่ลืมสิหันมาบายบายสองย่า เนี่ย คันกรณีว่าอาอายบ่มีแนวมากระทบต่อจิตต่อใจ อาอายก็คงบ่ฮ้องไห้ขนาดนี้ หลังจากไปหาย่าปานดำ คำคูณ หลังจากฮ้องไห้ปาดน้ำตาแล้ว ก็นอนแง่งอยู่นี่แหละ ทั้งแม่ปานดำก็เห็นหลานทุกข์ใจฮ้องไห้ขนาดนั้นแล้วก็นอนลง ตนเองก็บ่กล้านอน นั่งเฝ้าหลานซั่นตั๊วบัดเนี่ย บ่กล้าหลับบ่กล้านอน นั่งเฝ้าหลาน โอ้ย ทุกคนเอ้ย แล้วบัดเนี่ย หลังจากแม่ปานดำ คำคูณ โพสต์ปุ๊บ อาอายก็แชร์ตัวนี้มา มาฟังเหตุผลว่าเป็นเพราะอิหยังอาอายจึงปาดน้ำตาฮ้องไห้ พอได้ยินคำว่าฮักเทื่อใด มันอบอุ่นใจทุกที ว่าซั่นเด้ ไม่ได้น้อยใจหรือกลัวอะไร ไม่รัก แต่บางทีเหนื่อย และรู้สึกท้อ เราก็อยากได้กำลังใจจากคนที่เรารัก โอ้ แต่ไม่รู้จะใช้คำพูดไหน เลยถามไปว่ารักหนูไหม โอ้ย ท่านผู้ชมเอ้ย ก็เป็นตาสงสารแม่น อย่าลืมว่าอาอายนี่เป็นคนมีปมด้อยมาตั้งแต่น้อยๆ เกิดออกมากะครอบครัวก็บ่สมบูรณ์ พ่อแม่แยกทางกัน จะหันหน้าไปหาแม่ก็บ่เห็น หันหน้าเห็นแต่พ่อ เห็นแต่ย่าลำ แม่ก็อาจจะดนๆ ก็สิมาหาเทื่อนึง อันนี้ก็บ่เว้าว่าผู้ใดผิดผู้ใดถูกเนาะ ครอบครัวของแต่ละคนมันบ่คือกัน บางครอบครัวก็อดทนอยู่นำกันได้ บางครอบครัวก็อยู่นำกันบ่ได้ ถึงขั้นแยกท่องแยกทาง อาอายเพิ่นมีปมด้อยมาตั้งแต่ตอนนั้นแล้ว เวลาที่มาอยู่วงเสียงวิหค ก็อาศัยพ่อๆ แม่ๆ พี่ๆ อ้ายๆ ที่เฮ็ดให้น้องอายมีฮอยยิ้ม แล้วก็อาศัยป้าๆ ย่าๆ ทั้งหลาย เป็นแม่เลี้ยง เลี้ยงให้อาอายจนเป็นอาอายทุกวันนี้ บัดนี้เวลาที่เพิ่นมีความทุกข์ มันแตกต่างได๋ แตกต่างจากคนที่มีพ่อมีแม่แบบครบชุด เวลาเฮาไปการไปงานมาบางครั้ง อยู่หน้างาน อยู่ห้องล่าห้องการ อยู่ออฟฟิศ มีปัญหา จนบ่อยากไปฮอดห้องล่าห้องการแหละ เวลาเดินทางกลับมาเฮือนมาเห็นหน้าพ่อหน้าแม่ สิ่งเหล่านั้นนี่ มันปานว่าเฮาโยนถิ่มไป มาเห็นหน้าพ่อหน้าแม่ เห็นครอบครัวฮ้างข้าวสู่กินโอ้ลมกัน ดี ตื่นเช้ามา กล้ากลับไปออฟฟิศคือเก่า กล้าไปทำงานคือเก่า แต่ตรงกันข้ามกับคนที่บ่มีครอบครัวที่สมบูรณ์ อยู่หน้างานเกิดปัญหา มีความทุกข์ใจ มีความเมื่อย ความท้อ ความถอย กลับมาเห็นแต่หน้าพ่อ บ่เห็นหน้าแม่ อยากระบายก็ระบายบ่ได้ อยากโอ้อยากลม เห็นหน้าพ่อกับเห็นหน้าแม่นี่มันต่างกันได๋ ถึงว่าเป็นพ่อแม่คือกัน แต่ว่าเวลาเห็นหน้าแม่ ผู้หญิงนี่จะเข้าหาแม่ค่อนข้างว่าดี บ่ว่าผู้หญิงผู้ชาย เพราะแม่จะเป็นคนที่อ่อนโยนกว่า บ่จำเป็นต้องเว้าหยังหลาย กอดบาดหนึ่งก็ดีใจ อาอายก็คงจะเป็นแบบนั้น ก็เลยเฮ็ดให้น้องปาดน้ำตาวันหลังสงกรานต์ คนอื่นอาจจะมีพ่อมีแม่แบบครบหน้าครบตาวันสงกรานต์ แต่น้องกับพ่อแม่บ่ครบ ก็อาศัยพี่ๆ ป้าๆ น้าๆ ย่าๆ ทั้งหลาย นี่แหละ ท่านผู้ชม ผู้ใดเป็น FC ของน้องอาอายก็พากันเข้ามาคอมเมนต์ กดไลค์กดแชร์ไป เพื่อเป็นกำลังใจให้อาอาย ส่งกันเนาะ ส่งฮอยยิ้ม ส่งกำลังใจให้อาอาย โดยผ่านช่องทางใต้คอมเมนต์เนาะ ก็ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ก็แล้วกันท่านผู้ชม ฮัก ศรัทธา ต้องพากันส่งกำลังแฮงใจ บ่แม่นสิพากันวิพากษ์วิจารณ์ ย่ำยี จนเฮ็ดให้ไปบั่นทอนจิตใจของศิลปิน สำหรับคลิปนี้บ่เว้าหลายจ่ายห่าง ขอกล่าวคำว่าสบายดี